హాయ్ ఫ్రెండ్స్, ఇవాళ మనం బోయా MM1 అన్బాక్సింగ్ చూద్దాం. సరే, ఇందులో ఏముందో కట్టేసి యాక్చువల్లీ నేను బోయా M1 యూజ్ చేస్తున్నా, బట్ నాకు అది కనెక్టర్ అనేది సరిగా వర్క్ అవ్వట్లేదు. సో అందుకే ఇది తీసుకున్నాను. సో వ్లాగ్స్ చేసేటప్పుడు కొంచెం ఇబ్బందిగా ఉంది. సో దానికోసమే ఈ బోయా MM1 తీసుకున్నాం. సో ఇది డైరెక్ట్ కెమెరాకి పెట్టేస్తే అయిపోద్ది. మనకు షర్ట్కి పెట్టాలి, కాలర్ మైక్ పెట్టుకోవాల్సిన అవసరం లేదు. సో చాలా బెటర్. ఇది చాలా యూట్యూబర్లు ఇదే యూజ్ చేస్తుంటారు. సో బడ్జెట్లో ఇది చాలా బెటర్ ఇది. సో దీని కాస్ట్ వచ్చేసి 1700. సో దీని లింక్ అనేది డిస్క్రిప్షన్లో ఇస్తాను, అక్కడ నుంచి బై చేసుకోవచ్చు. సో ఈ విధంగా వచ్చింది ప్యాక్ మనకు. సో ఇదే బోయా బై MM1 యూనివర్సల్ ఫోన్. ఇది మనకు మొబైల్కి, ట్యాబ్కి అండ్ ల్యాప్టాప్కి అండ్ పీసీకి, కెమెరాస్కి, సో చాలా వాటికి ఇది యూజ్ అవుతుంది. సో చూడండి, ఇక్కడ మీరు చూసుకున్నట్టయితే ఇక్కడ మనకు క్యాపబిలిటీస్ ఏదేంటున్నాయంటే స్మార్ట్ ఫోన్స్, ట్యాబ్లెట్స్, డిఎస్ఎల్ఆర్ కెమెరాస్ అండ్ కన్జ్యూమర్ కెమెరాడర్స్ అండ్ ఆడియో రికార్డ్స్. సో ఇది లైట్ వెయిట్ ఉంటుంది. సో డైరెక్షనల్ మైక్ ఇది. సో మెటల్తో కన్స్ట్రక్షన్ ఉంటుంది. దీనికి బ్యాటరీ అవసరం లేదు. సో ప్రొఫెషనల్ అనేది విండ్షీల్డ్తో వస్తుంది. ఇది మన ముందుగా ఇదే విండ్షీల్డ్ ఇది. సో ఒకసారి ఇది ఇందులో మనకి ఇక్కడ ఇందులో వచ్చేసి రిసిప్ట్ ఉంది. సో అంతే మించి ఏం లేదు బాక్స్లో. సో ఒకసారి మనం ఇది ఓపెన్ చేసి చూద్దాం. సో ఇక్కడ మనకు ఎలాంటి స్టిక్కర్స్ అయినా బయట చేయొచ్చు. సో దీన్ని చూసినట్టయితే మనకు ఫ్రీక్వెన్సీ రెస్పాన్స్ అనేది 35 to 18 కిలోహెర్ట్జ్ ఉంది అండ్ -3 డెసిబుల్స్ ఉంది. సెన్సిటివిటీ అనేది మనకు -42 డెసిబుల్స్ నుంచి అండ్ 1 డెసిబుల్ వరకు ఉంటుంది. సిగ్నల్ నాయిస్ రేషియో అనేది 76 డెసిబుల్స్ SPL ఉంటుంది. సో దీని ప్లగ్ అనేది 3.5mm TRS అండ్ TRRS కనెక్టర్తో వస్తుంది. సో మనకు రెండు వస్తాయి, ఒకటి TRS కనెక్టర్, ఇంకోటి TRRS కనెక్టర్. ఓకే, దీని వెయిట్ వచ్చేసి 86 grams ఉంటుంది. సో ఓపెన్ చేసి చూద్దాం. చూడండి, సో మనకు పేపర్ వర్క్ ఉంది, వారంటీ కార్డు అండ్ గైడ్. సో ఎలా కనెక్ట్ చేయాలి, ఈ విధంగా కనెక్ట్ చేయాలని ఇందులో క్లియర్గా ఉంటుంది. సో ఇది గైడ్. సో ఈ విధంగా వేయాలి, ఈ విధంగా కనెక్ట్ చేయాలనేది ఇందులో క్లియర్గా ఉంటుంది. తెలియని వాళ్ళు చూసి కనెక్ట్ చేసుకోవడమే. సో ఇది పక్క కొట్టేస్తే సో మనకు ఇది విండ్షీల్డ్. సో చూసారా. సో ఇది నాయిస్ అనేది బాగా రాకుండా చూస్తుంది. మనం తీసేస్తే ఇది మైక్ తీసేచ్చు, పెట్టుకోవచ్చు మళ్ళీ. సో ఇది మన బోయా MM1 మైక్ ఇది. ఓకే, ఇది పక్కకు పెట్టేద్దాం. సో ఇది విండ్షీల్డ్. సో మనకి ఇది మౌంట్ అనేది ఈ విధంగా ఉంటుంది. సో తీసి మౌంట్. సో ఈ TRRS కేబుల్ అండ్ ఇది TRS కేబుల్. ఇట్లా పెట్టే. సో మనకు ఒక లెదర్ బ్యాగ్ ఇది ఇచ్చింది ఇందులో. సో ఇది క్యారీ చేసుకోవడానికి ఉంటుంది. సో ఇది ఒకసారి కనెక్ట్ చేసి చూద్దాం. సో కెమెరాకి ఒకసారి
సో విండ్షీల్డ్ అనేది దీనిలో పెట్టేసేయాలి. సో మనకి రెండిట్లో ఏదైనా యూజ్ చేసుకోవచ్చు. సో బెటర్ ఇది మనకి ఇది యూజ్ చేసుకుంటే బెటర్ చాలా. సో ఇది పెట్టేద్దాం. సో ఈ కేబుల్ వచ్చేసి దీనికి ఇలా పెట్టేయాలి. పెట్టేసి మనకి ఇక్కడ మౌంట్ ఉంటుంది. సో ఈ మౌంట్కి ఇది పెట్టేయాలి. సో ఇక్కడ సో ఇలా పెట్టేసి సో మనకి ఇక్కడ ఇది ఉంటుంది కదా, ఇది అనేది కెమెరాకి ఇలా పెట్టేయాలి. ఇలా పెట్టేసి ఇలా పెట్టేసేయాలి. సో ఇక్కడ ఉన్న ఇలా పెట్టేసారు కదా. సో ఇలా పెట్టేసాక ఇక్కడ ఇది ఉంది కదా, దీన్ని కిందకి ఫిట్ చేసేయాలి. ఓకే, టైట్ చేసేసి సో మనకి ఇక్కడ మైక్ ఉందా, సో ఈ మైక్లో ఈ కనెక్టర్ అనేది ఇక్కడ పెట్టేసేయాలి. సో అంతే. సో మనం చూసుకున్నట్టయితే ఈ విధంగా ఉంటుంది. సో ఫ్రెండ్స్ చూసారు కదా, ఇది బోయా బై MM1 అన్బాక్సింగ్. సో ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. సైప్రసన్న నక్క ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. సో ఇక్కడ మనకు నీట్గా రికార్డ్ చేసుకోవచ్చు ఇప్పుడు.